हेलो फ्रेंड्स वेलकम टू अवर चैनल ब्यूटीफुल प्लांट गुरिंच तेलुसुकुंदामंडि अदेदो कादु चूसारु कदा ई कलांचो प्लांट्स ना कलेक्शन अन्नमाट ई 2 मंथ्स नुंचि सो इवि मा अक्क वाळ्ळ इंट्लो एक्कुव चूस्तू उंडेदानि नाकु बागा नच्चेवि बट फ्लवरिंग प्लांट्स अन्नदि नेनु एक्कुव तीसुकोलेदु कदा बाल्कनी कदा अनि चेप्पेसि बट ई प्लांट्स नि चूस्ताने पर्चेस चेयालि इवि मनं बाल्कनीलो पेट्टुकोवालि 2 मंथ्स बैक तीसुकुन्ना ఎంత బ్యూటిఫుల్ ప్లాంట్ అంటే ఈజీగా గ్రో చేసుకోవచ్చు ఈ ప్లాంట్ వచ్చేసి సక్యులెంట్ వెరైటీ సక్యులెంట్స్ అంటేనే మనకు తెలుసు కదా ఈ లీవ్స్ లోనే కావాల్సినంత వాటర్ ఉంటుంది ఈ ప్లాంట్స్ కి వాటర్ అనేది ఎక్కువ అవసరం లేదు మీకు వాటరింగ్ చేయడం కష్టమో మాకు కుదరదు వర్కింగ్ అనుకోండి సో ఇలాంటి ప్లాంట్స్ ని తెచ్చి పెట్టుకోండి ఇప్పుడు ఏదైనా ఫ్లవర్స్ అనుకో 2 డేస్ అట్లీస్ట్ 1 వీక్ వరకు ఉంటాయి కదా అలా కాదు ఈ మంత్స్ వరకే డ్రై అవ్వకుండా ఎండిపోకుండా ఉంటాయి అన్నమాట ప్లాంట్ ని ఎలా గ్రో చేసుకోవాలి ఎలా ప్రొపగేట్ చేసుకోవాలి వాటరింగ్ ఎలా చేయాలి फर्टिलाइजर्स एमेमी यूज चेयचु अनेकू एना नर्सरी उठाई सो कलांचो प्लांट डिपेंड्स ऑन साइज बट मन कास्ट उ अटे 100 रूपीस नीचे 150 200 वर कास्ट उ स्मॉल साइज दींट हाफ ऑफ द प्लांट 100 अला उ सो इतनी काबाटी 150 रूपीस एयर प्यूरिफाइंग प्लांट अन्ट एयर उड़े नास्टी कार्बन डाइऑक्साइड अब्जर्व चुस्कोनी मन को क्लीन ऑक्सीजन रिलीज़ सो इंत मंची प्लांट ईवन फ्लवरिंग प्लांट इंत ब्यूटीफुल फ्लवर्स मल्ल कास्ट तक्कुवे कदा प्लांट्स तेच्चिपेट्टुकुंटे चाला बागुंटाई ब्यूटीफुल गा ई फ्लवर वच्चेसि चाला बागुंदि पिंक कलर एला उंदंटे वैट अंड पिंक कांबिनेशन ला उंदि टू कलर मिक्स्ड ला उंदि नाकैते चाला बागा नच्चिंदि पिंक कलर अंटे एंटंटे मुद्दगा उंदि अंटे अन्नी फ्लवर्स कोई उन्नाई 3 लेयर अला उन्नाई इंकोटे 2 लेयर बट इधे इंकोट एक्स्ट्रा लेयर्स अंटे 4-5 लेयर्स मन की चिन्ना बटर रोजेस उंटाई कदा आ विधंगा उंदी पिंक दी ईवन येलो कूडा पेद्द पूले 4 लेयर 5 लेयर ला उंदी ईवन इदी कूडा अंते 3 लेयर ला उंदी इकड़ना कदा आरेंज अंड रेड अभी 3 लेयर सक्युलेंट वेरईटी कदा सक्युलेंट वेरईटी अंटे मन को वाट कावाटर लीव्स उन्मा चूँ इलाकन ब्रेक इंके दी लेस वाटरिंग इंकोटी प्लांट वे टॉक्सिक अंडी अंत मन दर पेट्स एवं किड्स कुछ केयरफुल उंकंटे लीव्स वाल तिन्को नोटको स्वालो चेसरि वाले डायरिया का वॉन्टिंग सेंसेशन तरह स्किन इरिटेशन इवीं रावच्छ ईवन इवे मन लीव्स पट्टुकुन्नप्पुडु कोंतमंदिकी स्किन प्रॉब्लम्स उंटारु कदा इचिंग वे सो बा हैंड्स क्लीन चेसुकोवाली కొంచెం కిడ్స్ ఉన్నప్పుడు ఈ ప్లాంట్ ని కొంచెం పైన ఎక్కడైనా పెట్టడమో పెట్స్ ఉన్నప్పుడు అంటే కింద పెట్టకుండా ఎక్కడైనా పెట్టడం చూసుకోండి ఇప్పుడు ప్లాంట్స్ ఎవరికైనా గిఫ్ట్ గా సో ఇలాంటి ప్లాంట్ ఒకటి తీసుకెళ్లి ఇంత ఫ్లవర్స్ ఉన్న తీసుకెళ్తే ఓకే బొకే లా ఉంటుంది ఈవెన్ వాళ్ళ ఇంట్లో అసలు ఈ ప్లాంట్ గ్రో చేసుకోవచ్చు వాళ్ళు చాలా రోజులు ఉంటుంది అన్నమాట లైవ్ గా ఒక మనం బొకే తెచ్చేసి ఒక 1 వీక్ లో వాడిపోతాయి కదా పూలు ఇలాంటి పాట్ తీసుకెళ్లి ఒకటి ఇచ్చాం అనుకోండి ఈ ఫ్లవర్స్ 2 మంత్స్ ఉంటాయి ఈవెన్ ఆ ఫ్లవర్స్ మళ్ళీ అవి మనం కట్ చేసాం అనుకోండి మళ్ళీ గ్రో అవుతాయి సో ఇలాంటి ప్లాంట్స్ ఇస్తూ ఉండండి ఎవరికైనా గిఫ్ట్ లా ఇవ్వాలి అన్నప్పుడు फ्लवर्स बावाले प्लांट की मैं केर तस्काले सनलैट दी कंपलसरी मिनिमम 2 अवर्स सनलैटे उ फ्लवर्स वे प्लांट की सनलैट मिनिमम 2 अवर्स अने అక్కడ బాల్కనీలో అరేంజ్ చేశాను కదా నాకైతే కావాల్సినంత సన్ లైట్ వస్తుంది గ్రిల్ కు పెట్టా కాబట్టి సో లేదా మీరు ఇండోర్ కూడా పెట్టుకోవచ్చు ఈ ప్లాంట్ ని బట్ బ్లూమింగ్ అన్నది కొంచెం తక్కువ అంటే ఇంత ఫ్లవర్స్ బా రావడం అలా ఉండదన్నమాట మీకు ఇంట్లో పెట్టుకోవాలి చాలా బాగుంటుంది అంటే పెట్టుకోవచ్చు ఎక్కడైనా విండో దగ్గర కాని అలా బ్రైట్ లైట్ ఉండే దగ్గర పెట్టండి विंटर लो फ्लवर्स अयिते मनकि लीव्स कनिपिंचकुंडा वस्तायि अंत बागा वस्तायि अन्नमाट ब्लूमिंग चाला उंटुंदि मीकु समर लो कूडा ब्लूमिंग रावालि अनंटे एदैना डार्क प्लेस लो पेट्टेसि कोन्नि अवर्स सन्लैट लो पेट्टि डे टाइम लो पेट्टि मिगता अवर्स अंत डार्क प्लेस लो पेट्टे वस्तायि अनि नेनैते ट्राई चेयलेदु फ्लवर्स चूडंडि बंचेस ला उन्नायि कदा सो ई बंचेस ला उन्नप्पुडु कोन्नि मुंदोच्चिन फ्लवर्स उंटायि तोंदरगा ड्राई अयिपोतायि सो अलांटि फ्लवर्स नि मनं चूसुकोनि कट चेयालि बट नाकु अन्नि इप्पुडु वच्चिन फ्लवर्स एवि ड्राई अव्वलेदु कटे चूपा फ्लवर्स ड्राई अन दर मन कटी सो न्यू ब्रांचेस वस्ताई इंकोटी इकड कॉइल ड्रई अ लीव्स का क्लीन चेयर फंगस फाम अवक उ इला उ क्लीन चेयर 2 डेस् बैके
వాటరింగ్ అనేది నేను చెప్పాను కదా దీనికి వాటరింగ్ ఎక్కువ అవసరం లేదు వన్స్ ఇన్ ఏ వీక్ ఆ 10 డేస్ అయినా ఓకే సాయిల్ చెక్ చేసి సాయిల్ డ్రై అయినప్పుడు మనం వాటరింగ్ చేయాలి ప్లాంట్ కి ఎప్పుడు లీవ్స్ మీద ఎక్కువ చేయకండి వాటరింగ్ అనేది ఎప్పుడో వన్స్ ఇన్ ఏ వైల్ అంటే ఓకే సాయిల్ చెక్ చేసి సాయిల్ లో చేయండి తర్వాత కంప్లీట్ వాటర్ అనేది మనకి ఇట్లా డ్రైనేజ్ హోల్ నుంచి బయటికి వెళ్ళిపోవాలి సాయిల్ అనేది మనము సక్యులెంట్స్ కేస్ ఎలా సాయిల్ మిక్స్ చేసుకుంటామో అలా చేసుకోవచ్చు లేదా నార్మల్ గా రెడ్ సాయిల్ కోకో పిట్ వర్మీ కంపోస్ట్ కొద్దిగా సాండ్ ఇవి మిక్స్ చేసి మనము యూజ్ చేసుకోవచ్చు దీనికి అంటే మన నార్మల్ గా 40% రెడ్ సాయిల్ అనుకోండి రిమైనింగ్ వర్మీ కంపోస్ట్ కోకో పిట్ సాండ్ ఈక్వల్ గా మిక్స్ చేసుకొని దీనికి యూజ్ చేయాలి ఫర్టిలైజర్స్ వచ్చేసి దీనికి కౌమ్యానీర్ అంటే డైరెక్ట్ మనము అంటే ఇప్పుడు ఫ్రెష్ గా తెచ్చేసి వేయకూడదు ఎప్పుడైనా ప్లాంట్స్ కి డ్రై అయిపోతాయి దానికి అంటే పవర్ ఎక్కువ ఉంటుందన్నమాట మంత్స్ బ్యాక్ ది ఉండాలి సో అది బాగా డ్రై అయిపోయిన పౌడర్ కొద్ది కొద్దిగా వన్స్ ఇన్ ఏ మంత్ ఆ 2 మంత్స్ కోసారి బ్లూమింగ్ బార్ అవడానికి సాయిల్ లో వేయాలి అది ఈ ప్లాంట్ కని కాదు కౌమ్యానీర్ ఏదైనా సరే వేరే ప్లాంట్స్ కూడా ఈవెన్ అలా కాకుండా మీరు ఇది తెచ్చి రీపాటింగ్ చేసినప్పుడు సాయిల్ లో కొద్దిగా మిక్స్ చేసి అప్పుడే వేసేయచ్చు కౌమ్యాన్యూర్ ని పెస్ట్ కానీ వచ్చినప్పుడు నేనైతే నీమ్ ఆయిల్ యూజ్ చేస్తాను 1 లీటర్ వాటర్ లో ఒక కప్ అన్నమాట నీమ్ ఆయిల్ వేసి ఇట్లా బాగా షేక్ చేసి దీనికి స్ప్రే చేస్తాను కంప్లీట్ గా మీరు వాటరింగ్ అనేది కేర్ తీసుకోకపోతే ఎక్కువ వెట్ ఉండడం వల్ల కూడా పెస్ట్ అనేది వస్తుంది సో వాటరింగ్ అనేది కేర్ తీసుకొని మనం ఎప్పటికప్పుడు చెక్ చేసుకుంటూ ఉంటే పెస్ట్ అనేది రాదు ఈ ప్లాంట్ కుళ్ళిపోతూ ఉంటాయి అన్నమాట చాలా మందికి సర్వైవ్ అవ్వవు ఎందుకు అని అంటే సేమ్ ఓవర్ వాటరింగ్ వల్లే వాటరింగ్ ఎక్కువ అవడం వల్ల రూట్ రాట్ వస్తుంది పైన ప్లాంట్ చూడడానికి బాగానే ఉంటుంది లోపలంతా వాటరింగ్ వల్ల ఆ ప్లాంట్ కుళ్ళిపోతూ ఉంటుంది సో వాటరింగ్ కేర్ తీసుకోవాలి ప్రాపిగేషన్ అనేది చాలా ఈజీ ఈ ఫ్లవర్స్ డ్రై అవుతున్నాయి వింటర్ సీజన్ లో అనుకున్నాం అనుకోండి తర్వాత ఆ స్టెమ్స్ ఇప్పుడు ఈ స్టెమ్స్ ఉన్నాయి కదా ఈ ఫ్లవర్స్ డ్రై అయిన వెంటనే కొద్దిగా స్టెమ్స్ అన్ని కట్ చేసి శాండ్ లో ప్రాపగేట్ చేసుకోవాలి మీకు చూపిద్దాం అని చెప్పేసి నేను ఇది శాండ్ తెచ్చాను ఓన్లీ ఇది కంప్లీట్ శాండే ఇంకా వేరేది మిక్స్ చేయలేదు స్టార్టింగ్ మనం శాండ్ లో ప్రాపగేట్ చేసుకొని ఒక 20 డేస్ కి రూట్స్ వస్తాయి అన్నమాట తర్వాత రీపాటింగ్ చేసుకోవచ్చు ఒక స్టెమ్ కట్ చేసి మీకు చూపిస్తాను కింద లీవ్స్ కొంచెం ఒక 1 ఇంచ్ లీవ్ తీసేయండి స్టెమ్ ఇలా సాయిల్ లో పెట్టేడు ఈ లీవ్స్ ని కూడా ప్రాపగేట్ చేయొచ్చు జస్ట్ ఇలా శాండ్ లో పెట్టేడమే బట్ లీవ్స్ మనకి ప్లాంట్ లా రావాలంటే చాలా టైం పడుతుంది అన్ని ఫ్లవర్స్ వచ్చాయి కదా కొద్దిగా డ్రై అయ్యాక ప్రాపగేట్ చేసుకుంటే మంచిది ఎందుకంటే ఒక్కొక్కసారి ప్లాంట్ డై అయింది అనుకో మనకు ఆ ప్రాపగేట్ చేసుకున్న స్టెమ్స్ అవి ఉంటాయి కదా సో న్యూ ప్లాంట్ అట్లీస్ట్ ఇంకొకటి ఉంటుంది మన దగ్గర నాకు ఇప్పుడు ఏది కట్ చేయాలా ఏంటి అన్నది తెలియట్లేదు ఎందుకంటే అన్నీ బాగున్నాయి ఫ్లవర్స్ సో మీకు లీఫ్ ప్రాపగేట్ చేసుకోవాలి అని అంటే ఈ విధంగా పెద్ద లీఫ్ తీసుకొని జస్ట్ శాండ్లో సో ఇలా ప్రాపగేట్ చేసుకోండి తర్వాత నేను కొన్ని రోజులు ఆగి ఫ్లవర్స్ కొద్దిగా డ్రై అయ్యాక ఇంకా స్టెమ్స్ పెడతాను ఇంకొకటి అన్ని ప్లాంట్స్ ఫ్లవరింగ్ ప్లాంట్స్ చెప్పాను కదా లాంగ్ లాస్టింగ్ అవి ఉండవు సో ఇవైతే 1 మంత్స్ వైజ్ ఉంటాయి అంటే 1 ఆర్ 2 మంత్స్ ఉంటాయి బాస్కెట్స్ లో ఒక్కొక్క దాంట్లో 3 పట్టాయి కదా సో నేను కలర్స్ అనుకొని తీసుకున్నాను నాకు వైట్ కలర్ ఇష్టమే బట్ వైట్ కలర్ అవైలబుల్ లేదు అంటే అయిపోయాయి నెక్స్ట్ టైం వైట్ కలర్ కనిపిస్తే తీసుకోవాలి బాస్కెట్ లో పింక్ ఆరెంజ్ రెడ్ దీంట్లో అయితే పింక్ ఎల్లో రెడ్ ఇంట్లో పింక్ రెడ్ ఆరెంజ్ ఉందని చూసారా ఎంత పెద్దగా ఉన్నాయి ప్లాంట్స్ ఇంకొకటి మీకు చెప్పాను కదా అస్సలు సాయిల్ చెక్ చేసుకుంటూ ఉండాలి డ్రై లీవ్స్ ఉంటే తీసేయాలి ఎయిర్ సర్క్యులేషన్ ఎక్కువ ఉండాలి కదా లేదంటే అలాగే వెట్ ఉండిపోయి ఇట్లా ఫంగస్ ఫామ్ అవుతుంది ఈ డ్రై లీవ్స్ వల్ల 2 డేస్ బ్యాక్ తీసేసాను మళ్ళీ వచ్చాయి డ్రై లీవ్స్ ఇవన్నీ ఒకసారి మీకు దగ్గర నుంచి ఫ్లవర్స్ అన్ని చూపిస్తాను చూడండి సమ్మర్లో ఫ్లవర్స్ ఎక్కువ ఉండవు కదా అయినా సరే ఈ లీవ్స్ చాలా బాగుంటాయి చూడడానికి ఫ్లవర్స్ లేకపోయినా ఓన్లీ లీవ్స్ ఉన్నప్పుడు కూడా ఈ ప్లాంట్స్ చాలా బాగుంటాయి ఇంట్లో పెట్టుకోవడానికి మీకు నా వీడియోస్ నచ్చినట్లయితే వీడియోస్ డైలీ చూస్తున్నట్లయితే వీడియోస్ ని లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ అవ్వండి అండ్ సబ్స్క్రైబ్ పక్కన ఉన్న బెల్ ఐకాన్ క్లిక్ చేసినప్పుడు ఆల్ అని సెలెక్ట్ చేసుకోండి ఈవెన్ నా వీడియోస్ నచ్చితే మీ ఫ్రెండ్స్ కి రిలేటివ్స్ కి ఫార్వర్డ్ చేయండి థ్యాంక్స్ ఫర్ వాచింగ్ మై ఛానల్ థ్యాంక్ యూ